ตาคือบ่หุง บ่ได้เปิดบ่ เปิดเบิ่งดู เออ ยังบ่ได้เห็น ยังบ่ได้เห็นกลางคืนจักเทื่อเพิ่น เออ หุงคักอยู่เนาะ โอเค โอเค ขี่ดีอยู่บ่ คักเลยแหละ คักเลย ได้รถปุ๊บ น้ำมันขึ้นปั๊บ มันขึ้น ไคอยู่ มันขึ้นแล้วบ่มีหม่องเติมนี่ก็อีกเรื่องหนึ่งอีกนี่พี่น้องเอ้ย หาหม่องเติมก็บ่ง่าย ต่อคิวกันยาวติ เออ ยาวแล้วแต่น้ำหมูฮอน ใครอยากไปบ่ได้ อ่ะ พี่น้องสบายดีเด้อ สบายดี อยู่เฮือนเบาเชียง มื้อนี้ก็ได้ เบาลีลงมา มาหลิ้นอยู่พี้เนาะ ช่วงแลงๆ พี่น้องเอ้ย ก็เลยเห็นรถน้องเพิ่นขี่ลงมาหลิ้นนำกันพี้ ก็เลยมาเบิ่งก่อน เบาลี เป็นรถที่เบาลีซื้อให้ประมาณได้ครึ่งเดือนเนาะ มื้อนี้กับวันที่ วันที่ 1 เห็นเนาะ วันที่ 1 เนาะ วันที่ 1 พอดี เดือน ครึ่งเดือนไปปลายๆ แล้วพี่น้องเอ้ยเนาะ ก็ยังบ่มีปัญหาดอก เพราะว่าบ่ได้ใช้งานหนักไปซั่น ไปแล่นเอกสารแล้วบ่ แล่นเลย ฮะ 2 เดือน 2 เดือนบ่ เดือน ประมาณ 2 เดือน ใครแล้วบ่ 2 เดือนได้ เพิ่นว่าได้สัก 2 เดือน 3 เดือน 3-4 เดือนพุ้นได้ เพิ่นว่านะ ก็โอเคเนาะ ม่อนเลยด้วย ฮะ ขี่ ขี่อยู่บ่ ลองอยู่บ่ ขับเดี๋ยวมื้อมาไปตลาดนะ เอ้า มันก็ม่อน มันก็ม่อน โอ้ ประมูลว่า คักใช่บ่ ม่อนพุ่นว่ะ ฮะ มันลอย มันจะเพิ่นแล้ว มันม่อนลอยลอย ถ้าขับรถคือแบบ มันบ่ดีบ่ หรือมันอะไร ว่าเคยขับรถเท่าไหร่มาขับ ขับรถมาเนี่ยมันระดับป้าน่ะ มันคอมัน เออ มันอยากอ่อนบ่ แม่น ได้ไอ้นู่นน่ะ พอดีนู่นน่ะ มันโคตรม่อน เพราะว่ามันตึงเลยนะ จักแหละ แล้วแต่ผู้ขี่รถจักรเคยขี่แล้ว บ่ได้ขี่รถจักรแต่หึงเลย คักอยู่ครับ จะได้ลองว่าพืช พืช ฮะ ลองแล้ว ก็บ่คือกันอีกเนาะ ลองปกติ ข้าวกอยมาให้เอื้อยนั่งใส่ถ้วย เพิ่นผลิตมาแต่ละ ก็บ่คือแฮงรถอัน แต่ว่าเราเป็นรถ ไทยอะเนาะ ไทยแบบ แต่ละปี หน่อยนะ แต่ละปีมันบ่คือกัน แล้วแต่นะพี่น้อง เพิ่นผลิตมาบ่คือ ก็ แต่ว่าโดยรวมก็โอเคน่ะ มันบ่แพงหั่นแหละ เอา เว้าง่ายๆ ก็ได้ ราคาบ่แพง จับต้องได้ ราคาจับต้องได้ จับต้องได้อยู่ ก็แบบว่าหิว ของเจ้ามันคอมันผืดบ่ มันผืด มันหนัก ความหมายมันอยากหนักหน่อยนึง อันนี้อยากเบาแม่นบ่ แม่น พี่น้องเอ้ย จักมันบ่ได้ขี่เบิ่งเนาะ แล้วแต่ผู้ขี่แล้วนะ พอเราขี่รถเราประจำ เรามาขี่รถตัวนี้เพิ่นว่า มันอยากเบาติ แม่น คอมันเบา เวลามันคึ้ง มันอ่อนพอได้เฮาคึ้งเด้ เออ ความหมายว่ามัน เออ โอเค เข้าใจแล้ว มันอยากนอนแนวสิบ่ มันอยากไปสิ ความหมายนะ เฮาต้องคึ้งเลยเวลาอะไรนี่สิ คือบอกว่าให้สามารถคอยมือเดียวได้เลย คือสะดวกอะ เปลี่ยนน้ำมันเครื่องแล้วเนาะ เปลี่ยน เพิ่นว่า 15 มื้อเปลี่ยน แล้วก็ นี่เดือนใดวะ น้ำมัน 3 เดือนบ่ เปลี่ยนแต่น้ำมัน สองเดือน เฮาบ่คอยเด้ เดือน 2 เดือนแล้วแต่ แต่ว่าเฮาจะ คันหุมไห้ก็อยากให้มันนานเพก็เดือนละเทื่อ อันนี้นะ ตามช่างอยู่ไทยเขาบอกแล้ว ตอนใช้รถอยู่ไทย เปลี่ยนเดือนละเทื่อเขาอะ คันให้คักอีหลีนะ รถจั่งนานเพ เนี่ยรถบ้านเฮาบางคนจั่งแบบว่ามันเพไวนั่นนู่นนี่นะแม่น 4-5 เดือนครึ่งปีจั่งเปลี่ยนหยังซี้นะ มันเพไว อันนั้นมันเพไว แต่ว่าพอแม่นพอมีทุนเนี่ยเปลี่ยนมันก็บ่ได้แพงปานใดเด้ น้ำมันเครื่อง เออ เปลี่ยนสู่เดือนก็โอเคแล้ว มันจั่งนานเพนะพี่น้อง เปลี่ยนเดี๋ยวเปลี่ยนเดี๋ยวเปลี่ยนก็โอเคแล้ว ส่ำสิขี่ นี่ก็ได้ เอ้า อันนี้หายเลยเด้ หาแต่ซื้อมือซื้อพุ่น คือบ่ซื้อ คือบ่ซื้อแท้ ย่านเพิ่นเติมลมให้มื้อน่ะ มันลืม ชื่อไซ ชื่อไซ ไป ไปนั่งอยู่พู้นบัดนี้ไป ไปนั่งนำกันสามสาวไป นั่งคุยกัน ไปพี่น้องเอ้ย เพิ่นจะขี่รถ ให้เอื้อยพาขี่รถก่อน ไปเบิ้ล เบิ้ล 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 เฮียเด้ บ๊ายบาย โอ้ย เนาะ ขี่ไปแล้วก็ขี่มา ใส่สระเนี่ยปะ เครื่องเงินบ่ แม่พาไปเห็น อยู่แต่นี้ บอกฉันไปเป็นเพื่อนมาสักพัก เปิดแล้วบ่ เปิดเลย เปิดกล้องเลย สวัสดีเด้อ โอเค สวัสดี มา นานๆ สิได้มาออกกล้องพร้อมกันพี่น้องเอ้ย มานั่งโอ้นั่งลมนำสามสาวเพิ่นก่อน มื้อนี้ก็ได้ บ่มีหยังดอก ถามว่ามีเรื่องใหญ่บ่ ก็มีอยู่ เรื่องใหญ่ก็ได้ กับเรื่องอันนี้เด้ลุง เรื่องรถเรื่องราง ชุมเจ้า มื้อใดสิออก ป้าดิ เนี่ย FC ก็ถามมาหลายอยู่เด้ พี่น้องเอ้ยเนาะ ยังบ่มีหรอก อยู่ขับมอไซค์ไปก่อน น้ำมันก็แพง มันบ่มีน้ำมัน ยังบ่มีหรอก บ่มี บ่มี ยังอีกเฮิง ยังบ่มีแผนบ่ บ่มีแผนเลย น้ำมันกันสิแล้ว ต่อคิวกันไป โอ้ย พอดีเลย เข้าแก้มกันเลยบ่ เข้ากันเลย เข้าแก้ม เข้าแล้ว นี่ก็รถ เพิ่งจักเดือนแล้วเนี่ย เราขายรถ ช่วงเกี่ยวข้าว เดือน 10 บ่ 11 บ่เฮ้ย ประมาณนั้นแหละ เกี่ยวข้าว ช่วงเกี่ยวข้าว สิดำนาอีกเด้เนาะ จักหน่อย แม่น ตกกล้า เกี่ยวข้าวบ่ มันเกี่ยวข้าว แม่นบ่ ช่วงเกี่ยวข้าว บ่แม่นเนาะ อุ๊ย ช่วงข้าวเขียวบ่ ช่วงข้าวเขียว หลายเดือนเติบแล้วนี่เนาะ จำได้อยู่ว่าเป็นละ อันนั้น อย่างอื่นคือหยัง ลูกกล้ามาใส่อันนะ ช่วงนั้นบ่ ช่วงข้าวเขียวจักเดือนหยังจำบ่ได้แหละ เบิ่งกันเด้อ บ่าวลีไล่มันก่อน คนขายรถนี่มีบ่าวบุญก็ขาย บ่าวจันก็ขาย อาจารย์ลาวก็ขาย ลุงเฮิมก็ขาย ลุงเฮิมขาย บ่าวลีก็ขาย ลุงเฮิมขาย แต่ว่าบ่าวจันนี่ซื้อใหม่แล้ว บ่าวบุญซื้อใหม่ อาจารย์ลาวนี่ยัง กับลุงเฮิมนี่ยัง กับบ่าวเชียงเนาะ บ่าวเชียงก็ขาย ซื้อใหม่แล้ว บ่าวเชียงก็ขาย มีจักคนนี่ รู้หลายคน ขายเกือบคู่คนน่ะพี่น้องเนาะ ขายเบิดได้นำทีมเนาะ แม่น ขายแล้วซื้อเอา ซื้อใหม่เบิดเลย ยัง ลุงเฮิมตายแล้ว ยังเหลือแต่ลุงเฮิมกับอาจารย์ลาวที่บ่ได้ซื้อ บ่มีแผนเลย บ่มีหยังเลย บ่าวเชียงก็ได้ใหม่แล้ว อันนี้ก็ได้ใหม่เบิดเลยนะพี่น้องเนาะ มีแผนได้ เจ้าของขายรถ เจ้าของบ่ได้มีเงินหมุนเนาะ แล้วขายมาก็เอาเงินรถน่ะมาหมุน มันก็สิได้หยังหน้านะ เหงาเงี่ยวมันไปเบิดแล้วบ่เดี๋ยวนี้ ไปเบิดแล้ว โอ้ย อย่าให้บอกแฟนหลาย ตายครับ แฟนหลายนี่ กำลังสิถามว่าขาดเท่าไหร่หั่นนะ โอ้ ต้องว่าขาดเท่าไหร่ เหงามันไปแล้ว เบิดแล้ว ตายครับ คำว่ายืมก็ยืมเหงาได้เดี๋ยวนี้นะ ยืมเหงาขนาดปลายยังบ่พอได้ คำว่าปลายก็ได้ ยืมเหงามาใส่ปลายก็ยังบ่พอ คำว่ายืม ยืมเบิดเหงาเลยบ่ ยืมเบิดเหงา คำปลาย ปลายมีอยู่ยังบ่พอเลย ยืมเหงาจะหาปลายได้ เหงาฮอดปลายเลยเราเห็น ยืมเบิดเลยนะ ถ้าไปซื้อก็ยืมเบิดทั้ง ที่แรกคันเฮามันได้ขายเนี่ยเนาะ แม่น เขาได้ เป็นไปนั่นนี่แหละ นั่นโลด บ่ เขาหาขายแล้วเขาเอาใหม่เลยนะ แม่น ได้อยู่ ตื่มใส่ล่ามเล็กน้อยได้ เขามาสะลอสินะเบิดเงิน เบิด คือแบบว่าเฮา คือลุงเฮิมเราขาย เราบ่ได้มีเงินก้อนที่สำรองไว้ บ่ได้มีเงินสำรอง มันเลยบ่มีก็เลยเอาออกมาใช้แบบ นี่ไปเลยโดด บ่ำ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 ไปเลยบัดนี้นะ บ่มีหยังเลยบัดนี้ เดือก็เดือบ่หลาย ก็ได้ เท่านี้นี่ใหญ่ได้ลูกได้ผัวก็ฮู้สิได้อยู่บุบัดนี้นะ โอ้ยเนาะ อีหลีบัดนี้นะ อย่างเงินกับวิวมันก็บ่ได้ขึ้นคือแต่กี้เนาะ งานมันก็บ่คือเก่า แม่น เดี๋ยวนี้พี่น้องเอ้ย กับกินข้าวกิน ข้าว ค่าใช้จ่ายก็หลายบาท ที่ได้คือน้ำมันนั่นนี่ ขึ้นมากติ แม่น 37 พันได้ ลิตรหนึ่งนะ มีโอกาสดอกนาเอ้ยบัดนี้ได้ขี่เท่านั้นแหละ จะบ่ถืกเลขหกโต บ่ถืกซ้ำ บ่ได้ซื้อซ้ำ อาจารย์ลาวหั่นก็ถามอยู่ แต่ว่าผู้นั้นหั่นสิยังอยู่ เหง้ามันน่ะ ผู้นั้นหั่น ได้สิยังเหลือ ผู้นั้นน่ะสิยัง คือนะเป็น ถามเพิ่นอยู่ ใช้เงินเก่งว่าง่ายซะ อีหลี ลาวเป็นคนคันสิเว้าแล้วก็บ่ค่อยขี้ถี่ แม่นนั่นแหละ ตามที่ไปนำสัมผัสไปนำนะ หมู่ออก 5 เพิ่นออก 100 นั่นแหละ ใช้เงินเกินโตอยู่ แม่น ใช้เงินเกินโต นะ แต่ถามว่าเรื่องอันนี้นะเพิ่นสปอร์ต แม่น สปอร์ตจนเดือดร้อนตัวเองนะ เดือดร้อนตัวเอง ว่าง่ายก็ได้ เออ ใจได้อยู่ใจ แต่ว่ามันเล่าใจเกินนะ แม่น เออ เงินในกระเป๋านี่หมู่บ่ต้องห่วงนะ ออก 5 แล้วมันออก 100 ออก 1,000 นั่นแหละ ได้เท่าใดขายรถ 700,000 ปลายแล้วตอนนั้นเนาะ 750,000 700,000 ปลาย แต่คันเฮาสิมาซื้อรถใหม่เนี่ย มันอีกครึ่งหนึ่งนะ พี่น้องเอ้ย นี่ไง เราขี่รถพ่อเฒ่าบัดนี้ ขี่มอเตอร์ไซค์พ่อเฒ่าสิมื้อนี้บัดนี้นะ เออ แม่นแล้วเนาะ แม่น ขี่รถพ่อตา แม่น สิหมุนมาแหละรถนะมันก็ได้ ซ่อมแล้วซ่อมอีกอยู่ เอาจะขี่คักได้เลยอะ น้องนุ่งกระสา น้องนุ่งมีแหละ น้องนุ่งก็มีแหละ ในห้างบ่มี เขาขี่ไปแล้วพุ่นน่ะ ยังไงนี่ อุ้ย ไปเล่นกับลูก ไปเล่นกับลูกอะ ไปเล่นกับคุณก่อนไป อ่ะ พี่น้องเอ้ย ยังหลายคนก็คิดว่ามีเงินเลยเนาะ คิดว่าลุงเฮิมมีเงินได้สะเอาไปมาบ่นี่เนาะ เจ้าเด้อ อย่าคิดก็ได้ เออ ลุงเฮิมมีเงิน บ่หลายหมู่คู่หลายคนก็อาจจะบ่จักนะ คิดว่าเงินขายรถน่ะคือสิยังหั่นนะ ความหมายว่าคือสิยังอยู่หั่นนะ บ่มีนะ เออ มีก็มีเล็กน้อย เหลือบ่หลาย โอ้ย เมื่อยเนาะ ขายรถว่าสิได้ใหม่บ่ได้เด้ ว่าสินั่นแล้วอยู่ แต่ว่าลาวผัดว่า มันมีปัญหารถตอนนั้นก็เลยบ่อยากขาย พี่น้องเอ้ย ปัญหาเรื่องไฟ มันเป็น เดี๋ยวก็เป็นอันนั้น เดี๋ยวก็เป็นอันนี้ บ่อยากขายออกว่าซั่น ขายแล้วพอได้เก็บเงินซื้อตื่มใส่คันใหม่ ผัดมันเงินหมุนบ่ทัน เฮาผัดจกมาใช้ซะ บาดตัวหัวมันก็ได้ จกมา เออ จกมา จกไป จกมา เบิด เบิด หัวก็สิหายบัดนี้ หัวก็สิหาย โอ้ยเนาะ เหลือแต่ปลาย เหลือแต่ปลาย เหงาไปเบิดแล้ว เหลือแต่ปลาย น้ำตาสิไหลซะ ซะ เออ เออเนาะ เออ อย่า อ่ะ โอเค พี่น้อง เด็กน้อยมันก็มาวนอยู่กระทึก เออ มีโอกาสก็มานั่งโอ้นั่งลมนำเขาป้าๆ เพิ่นเนาะ ป้าตอนนั้นเด้ แต่โอเคอยู่บ่ บ่ได้มีแนวผืดเครื่องติ เดี๋ยวนี้ธรรมดาอยู่ติ ใจจะบ่ออกหน้า ว้าว รถรางก็บ่พอได้ไปได้มาอยู่ รถปะเนาะ ในกระเป๋าติ ยังธรรมดา ธรรมดา ในรถหัวกวนกัน เป็นหวยรถติ ตอนนี้นะเหลือแต่จิ๊บมันอยู่ เหลือแต่จิ๊บ เปิดไปเปิดมาอยู่ กับอันนี้เลยเนาะ เบิดหันค่านี้เนาะ เบิดหลายเติบได้นี่แก พี่น้องเอ้ย ลงทุนลงฮอน ลงทุนผัดลงทุนบ้านเฮา กำไรมันบ่ค่อยมีได้ เว้ากันตรงๆ โลดพี่น้องเอ้ย สิเอากำไรมาแต่ไส เออ ลูกกินแล้วก็แล้ว โอ้ บ่ได้มีเลย มีแต่จกใหม่ก็เลยได้เลยนะ บ่มีทุนใช้แล้ว ปืนปลายอยู่ ทุนใหม่เด้ ทุนใหม่ออกตลอด บ่มีทุนใหม่แล้ว ดึงทุนเก่ากับทุนนี่ใส่นำกัน บ่มี เอาไปมาเบิดแล้วบาดนี้ หลายอย่างหลายแนว บ่อยากเว้าซื่อๆ เดี๋ยวนี้ เว้า บ่ได้เป็นหนี้เป็นสินหรอวะ เว้าไปหมู่ก็บ่เชื่อหรอกว่าเป็นหนี้สินก็ได้ เป็นหนี้เป็นสิน บ่เว้า ฮะ เป็นหมากไม้ก็เป็นเดี๋ยวนี้ อยู่ในนี่ก็เป็นเดี๋ยวนี้ คนอยู่ในนี่ก็เป็นคือกัน เอ้า เจ้าหนี้เหรอ เออ เจ้าหนี้ เจ้าหนี้ก็นั่งถามอยู่ เจ้าหนี้ก็ บ่ เว้าง่ายๆ เป็นหนี้ยังเป็นหนี้อยู่เดี๋ยวนี้ฮะ ยังเป็นอยู่ โอ้เต้ ไปดินพุ้นลูก ไปดินพุ้น สิแล้วพี่น้อง คันบ่ถามกันก็บ่ได้จักกันดีเด้ เออ พี่น้อง FC บางคนก็ว่า ว่าแล้ว เพิ่นก็ว่าเฮามีอะนะ แม่น บางคนบ่จักเด้ก็ว่าร่ำรวยนั่นโน่นนี่ มันบ่มีไผฮู้ไผเด้ พี่น้องเอ้ย ไปข้างนอกกันดูนะ เอายังทาหน้าลูก โอ้ย แซ่บเจ้า บ่ทันฮอดบุญบั้งไฟก็ได้ บ่ บุญบั้งไฟยังบ่ทันแซ่บยังพอดีอยู่เด้อนี่นะ บุญบั้งไฟจังหน่อยก็ฮอดนี่ เออ ปวดโพด เอ้า หน้านี้ อันบุญบั้งไฟ อันฮอดสงกรานต์เลยบ่ ก่อนสงกรานต์ลูกหล่ะ ก่อนสงกรานต์ หลิ้นบุญบั้งไฟก่อนจังหลิ้นสงกรานต์ปีนี้ คือว่าซั่นบ่ แต่ได้ยินเพิ่นว่า แต่เก่าเดี๋ยวนำหลังนะพี่น้อง เดี๋ยวนี้เพิ่น ปีนี้เพิ่นสิเฮ็ดก่อนเนาะ ป้ากะ ป้าเราจะมาเบิดเหง้าเบิดหงอย ยังบ่ได้เป็นหนี้เป็นสิน โตติ ขำคออยู่แต่ละมื้อนี่ นี่ตัวไล่เนาะ บ่หนี้ก็บ่ได้หลายปานใดติ โอ้ย ใช่นะ ฮะ ใช่นะ หลักจัก 20 ผู้ใด 20 20 นี่ 200,000 บ่ โอ้ ปานนั้นพุ้นบ่ เอาเลย เอาบ่ได้จักได้บ่ดีอันนี้ มันขายรถเก่าไปแล้วมันบ่วิดเด้ รถมีปัญหา มันมีปัญหาหน่อยนึง แม่น แล้ววันนี้เขาเจ้าก็ซื้อต่อมาแหละ มันวนไปวนมานะ มันบ่มีเฮาจักเทื่อนะ ก็เลยตัดปัญหายืมเงินเพิ่นซะ เจ้าของเป็นหนี้บัดนี้ พอเป็นหนี้เป็น 200,000 พุ้นบ่เดี๋ยวนี้ฮะ ตายคัก ตะกี้หลักสามพุ้นได้ ใส่เบิดไปแล้ว บ่ได้จักเลยพี่น้อง ไม่ได้อยู่ใกล้ๆ กันก็บ่ได้จักเลย เพราะบ่ได้ค่อยถามกัน นี่บ่มีตัวตนน่ะนะ นี่บ่ได้ได้หยัง 200,000 นี่น้องขายรถเหอะ นี่ยังไงมันบ่ แม่น เออ อย่าละ อย่าละ บ่อยากให้ลงรายละเอียดปานใด แต่ว่ามันมีปัญหาแหละ เอาเว้านั่นก็ง่ายๆ ก็ได้ มีปัญหา มันมีปัญหาเลย เป็นหนี้ยอดรถคันเก่าหั้นแหละ เอา รถคันเก่าว่าเสี่ยงแหละ ตัวคันเก่าหั้น ก็เลยหันใจพืดๆ แหน่ สองผัวเมียซุมื้อนี้ก็ได้ ดึงหน้าดึงดังอยู่ จักสิดึงใส่ลูกกับข้าวกับน้ำลูกแต่ละมื้อ พืดกันอยู่ซุมื้อนี้ ถ้าดีได้แต่เฮาขายเครื่อง เฮาได้เงินหมุนและหมุนไปหมุนมา ใส่ไปวนเวียนไปแหละ หมุนไปวนมาก็เบิดเท่าหน่อย อันปิดร้านเนาะ จะสงสัยเด้อ ปิดยัง เว้ย น่าขี้คร้านได้ ทุนนะเบิด เอาละ ไปคนละแบบพี่น้องเอ้ยเนาะ ความทุกข์แต่ละคนบ่คือกัน แล้วว่าอยู่เนาะ คนเฮามีทุกข์กันทุกคน สิมีหน่อยมีหลายบ่ ไปคนละแบบคนละทาง บางคนก็มีเงินค่ะ อาจจะมีทุกข์ใจแหน่บางเรื่องหั้นนะ มันก็มีทุกคน ผู้บ่มีทั้งทุกข์ขึ้นทั้งทุกข์จังติ ผู้บ่มีชาวปิ แต่เพิ่นก็ยังสู้ได้เนาะ เก่งเติบเลย เราก็เก่งอยู่ พอปานนี้แล้ว โอ้ เก่งเติบแล้วเฮาก็ เป็นอันนั้นเนาะ ผู้ถามได้ใช่บัด ผู้ถามได้ แล้วเรื่องทุกข์เรื่องนั้นเนาะ ทุกข์เรื่องบัญชีนี่แหละเดี๋ยวนี้ กับรักษาแม่นี่แหละ ก็ดีขึ้นเด้ เราคิดดีขึ้นเด้ สบายใจ แม่นดี คือถือว่าดีขึ้นไปเนาะ ดีอยู่ แต่ว่าบ่จบได้เลย ตลอด คล้ายๆ ต้องเที่ยวตลอดหั้นแหละ เฮา มันก็พ่วงเรื่องการงานเฮาบัดนี้ เฮาสิไปเฮ็ดเวียกเฮ็ดงาน เฮาก็คะนิงนำทั้งพี่ สินะ ไปสองมื้อสามมื้อ สองมื้อก็ต้องได้มาสินะ สิปะก็บ่ได้เนาะ บ่ได้ มันต้องไปฟอกตลอด คันเว้าเรื่องโรคเราก็ อาทิตย์หนึ่งสองเทื่อ หมอเตียงไปจองไว้ได้อยู่มุกอินเตอร์ วันเสาร์กับวันอังคาร เจ้าหาเวลาเบิ่งไว้ เสาร์วันอังคารเด้ ฮอดวันเสาร์ไป ฮอดวันอังคารไป ผลัดกันไป แต่ว่าก็สิเปลี่ยนกับบ่เตียงหั้นแหละ ผลัดกันไป เออ ก็ยังไคเท่าว่า เออ เปลี่ยนกัน แล้วก็เบิ่งอาการลาวหั้นแหละ ว่าสิส่ำใดนะ คันอาการแบบว่ามันบ่ไหวก็ต้องได้แฮ่งได้ฟอกเรื่อย คือว่าเราหนักแต่เนาะ เลยได้ฟอกลูกเนาะ ค่าไปค่ารักษาเบิดเท่าไหร่นั่นน่ะ อยู่มุกอินเตอร์หั่น บ่แม่นมุกอินเตอร์ที่บ่ผิดเลย อยู่โรงพยาบาลฝิ่นหั่น คืนแรกน่ะ คืนเดียวหั่น เบิด 22,000 นี่แหละ ปลายๆ คืนหนึ่ง แล้วบัดนี้มารวมอยู่มุก อันถามบ่เตียงเมื่อคืนนี่ ประมาณ 70,000 74,000 นี่แหละ ปลายๆ นี่แหละ เท่าไหร่ซะ รวมกัน หลักแสนแน่เนาะ 20,000 แสนปลายแล้ว 90,000 ปลายบ่ 90,000 สิเป็นแสนนั่นแหละ เอ้า แต่บ่ได้ไล่ค่าห้องค่าหอค่ายาค่ากินเด้อ โอ้ นั่นแฮงมหาศาล เอามานำบิลเลยเหรอ แม่น มีนำบิล มันบิลคือเฮาไปรักษาแม่ตู้หั่นแหละ มันมีบิลมาออกมาทางนี้ อย่างเดียว ค่าอยู่ค่ากิน บ่เกี่ยวตัวนั้น โอ้ย หลายอยู่แล้ว หลายอยู่แล้ว บัดเฮา แปดเก้า 90,000 ปลายเนาะ ไปได้อาทิตย์ ฮอดอาทิตย์บ่ โอ้ 10 มื้อพุ้นได้ มื้อบ่ แม่น อาทิตย์ปลาย ปลาย อาทิตย์ปลาย แต่ว่าก็มันยังโชคดีว่ามีผู้ใหญ่ใจดีเพิ่นซอยนำแน่ เพิ่นซอยก็หลาย ถือว่าหลายเติบอยู่ กับยังค้างนำบ่าวลีนี่แหละ ยังว่าปวดหัวอยู่นี่ ยัง 30,000 นี่ยังค้างในบัญชีนี่ เออ ไปนั่งลูก อาบน้ำบัดเดียวเลย ไปอาบน้ำ ยังอีกเด้ แนวใดลูก แนวใดลูกล่ะ อยากได้กะแลม ไม่ใช่กะแลมนั่น ไม่ใช่กะแลม อยากได้กาแฟ เอาให้ ป้าให้ไป ให้ เอาให้ไป ไปเบิ่งด้วย ไปเบิ่งด้วย ไปเอาให้ไปลูกไป ดึงเอาป้าชูนั่น อ่ะ เออ ไป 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 ไปก็ไป มันยังมาเหี่ยวอีก เอาให้เบิดให้มันนี่เนาะ กินเพราะคือสิหรอก ลงฮิมโขงก็กินแล้วก็ถิ่ม กินแล้วก็ถิ่ม อ่ะลูกอ่ะ เออ นี่ ขอบใจ อันพ่อไปซื้อใส่ให้คืนนี่กะ ว้าว ขอบใจร่ำรวย ขอบใจร่ำรวย ได้ชาเลยนะ หึ คือได้ยินข่าวแล้วมาแล้วบ่ ข่าวหยัง อ้าว ว่ามินบ่มา มินบ่มาอยู่ หวาย เต็มครึ่ง ก็สิได้รอบสอง รอบสองไล่สำหรับคือจมอยู่สิเนาะ เบิ่งหน้า โอ้ย ยุ่งเลยนะบัดนี้นะ บ่ คันบัดนึกถึงยามเจ็บยามเป็นนี่พ่อเอาอยู่ได้ลูกอะ คือเฮาเบิ่งแม่ตู้สิแหละ พอได้เปลี่ยนได้หยังกันนะนะ พ่อเอาหรือว่าบัดนี้ บ่ก็คิดได้ คิดได้เบิดอยู่ เรื่องคิดได้ แต่ว่า กะบาปผู้นี้เด้ ย่านเพิ่น เอาแล้วก็สิเอา ย่านเพิ่น บ่ คำว่าเอาบ่ก็เอาได้อยู่ ถือผ้าถือหยังได้อยู่ บัดขี้ง้อตอนเลี้ยงนี่ เพิ่นขี้ง้อตอนเลี้ยง อุ้มหยังได้เบิดอยู่ มันถือผ้า ไปเรื่อยก็เบาอยู่เนาะ ขี้ง้อตอนปาดอันนี้ ปาดแล้วบ่เป็นหยัง ปาดออกย่านอันตรายเด้ ความหมายนะ อ๋อ มันก็เก่งอยู่เด้เนาะ ไอ้ก็ปาดหลายอยู่ คิดย่านไปนี่แหละ ปะอันบาดกะเพิ่นกะบอกดังเฮากะสอดเมือเบิดทุกอย่างอยู่ ว่าไง ขี้ง้อตอนเลี้ยง เออ ง้อตอนเลี้ยงติ ง้อตอนเลี้ยง เมือตอนเลี้ยง ป้าก็บ่มีแผวเลยล่ะว่า เลี้ยงซอย เอ้า เลี้ยงซอย ฮะ ตอน ป้าบ่ได้ล่ะว่า บ่มีแผวเลยล่ะว่า ทั้งใหม่ๆ เพิ่นก็เลี้ยงอยู่ ก็อาหารเพิ่นก็เริ่มยานมา ยานมา ยานมา อ้าว ก็สิให้เลี้ยงตลอดก็บ่ไหวแล้วเนาะ เลี้ยงในช่วงใหม่ๆ หั้นแหล้วว่า คนอยู่คนเฮือนเนาะ ยานมา ยานมา บาดนี้ก็ตาโกนบาดนี้นะ กินแล้วนะเบิดก็เป็นนะ ไปซอยอาบน้ำอาบน้ำแดดก็ลงมา เจ้าก็ชู้เลย จะนอนนำเลยก็บ่ไหวติบ่ แก้ม ช่วงใหม่ๆ ก็สินอนนำอยู่ พอแล้วก็ นี่ป้าอาบน้ำอาบน้ำให้ ป้าลงนี่เด้อ บัดนี้ก็พอแล้วนี่ว่าเนาะ สร้างไปไหม พอแล้วว่าซอยแม่นอนพักผ่อน ที่แล้วน่ะ จื่ออยู่บ่ลูก เอาหยังแน่ คือพิลึกพิลือแท้น่ะ เอาหยังแน่แล้วหั่นน่ะ กดเงาหน่อย ว้า ถุงเท่าไหร่นี่ ถุงเท่าไหร่นี่ พิลึก อัปเดตอยู่ อ๋อ ถุงเท่าไหร่นี่ อันนี้ถุงเท่าไหร่ลูก 10,000 10,000 โอเค โอ้ย กำไรหั่นเบิด เจ้าขายอีกเด้อ เด้อ 10,000 ไปทาหน้าดำ ไปทาหน้าดำ เมืออาบน้ำเด้อเด้อ ก็เริ่มสิรอดแล้ว นี่ก็อีกหน้ามีเฮือก็เบาไปแล้วนี่ก็ได้ ยาก อยากไปโรงเรียน 4 ปีนี่แอบได้ 4 ปี เพิ่นว่ามันยิ่งใหญ่ยิ่งบ่เบา บ่เบาเลย เบาอยู่ ไม่ ไม่ พ่อพี่ อย่าฮ้อง เบา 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 เขาเฮ็ดนั่นเฮ็ดนี่เองเขาอะแหละ ไป เอาละ สมควรแก่เวลา พี่น้องเอ้ย เพราะว่ายาว นี่ก็ได้ เนาะ เอาเป็นชั่วโมง เออ เป็นผ้าๆ ดิ ผ้ามันแล้ว แล้วนั่งกินว่าแล้วนี่ เออ แล้วนั่งถามมัน ชีวิตครอบครัวของแต่ละคน ของป้า ป้า โอ้ ยังบ่ได้ถามเบิดเด้นี่นะ ยังมันยาวซื่อ ไว้เทื่อหน้าก่อน มีโอกาสสิถามใหม่ ถาม เออ ถามอยู่หน้าบัดนี้เรื่องอยู่ติ มันหากมีแนวถามเนาะ คนเฮาอยู่นำกัน เออ เออ ลุงเฮิมก็บ่ได้เห็นลาวมาแต่เฮิงเลยนี่เนาะ เออ ลงมาแต่มื้อลองแล้วกัน เออ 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 ไปเลยนะ เอ้า บ่เห็นว่า FC เม้นมานะ เอ้ย น้องๆ แม่ยูดี้ เอ้ย แม่น้องเปลว อย่าทิ้งป้ามุน ดูแลป้ามุนด้วยนะ สงสารป้า แม่เน่ๆ ว่าซั่น มึงเหิมกูไม่เห็นมาเลย อยู่ FC จนฝากไว้นำน้องสองคนว่าเมียมึงเหิม ผัวแล้วบ่ลงมาคือ เอ้า ไล่เราไปเราก็บ่มาแล้วเนาะ ให้เรามา เออ มันยังหาให้อีกแหละ เราว่าคันนั้นก็ขี่รถขึ้นไปเด้อเราว่า บอกเมียเราขึ้น เราให้ไป เออ ที่จริงป้าก็พอไปอยู่เนาะ ขี่โดยสารไป ไปอยู่ วันที่วันเสาร์ โอ้ย ไปเดียวหมู่เพิ่นอยู่ร่วมกันมันสิเก่ง โอ้ เนาะ แบบหมู่ลงมาคน เดียว หมู่พวกก็อยู่ร่วมกันน่ะมันสิแบบบ่นี่เด้ ให้เขาเจ้าบ่นี่สะดวกการอาบน้ำอาบในเขา โอ้ย แม่นบ่ เฮาบ่สะดวก เนาะ เฮาเอง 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 เอาน้อยหน้าเนาะ จะคิดนะเนาะ แบบพระเจ้าอยู่ร่วมกันหลายคนแบบจักมีใดต่อแรงกันนะ เออ บ่เอา ไปเนาะ ขึ้นไปเยี่ยมแม่วันที่วันเสาร์ เออ มันก็ เป็นอะไร แล้วก็ลงมาบัดนี้ ก็หมู่หลายอยู่เด้เฮือนเรา เนาะ หมู่หลายเนาะ คือเห็นนำคลิปมาแล้วแซวๆ นั่นแหละ ไปเพื่อนไปอยู่บัดนี้ เออ แต่มันก็แปะทางคักอยู่ ริมทางโลด ริมทางยางโลด นี่ว่าอยู่ใกล้ทางว่ะ ทางยางเลย นี่ก็บ้านดงว่ะ ถามอีกได้นะ หม่องใดอยู่หม่องใดได้ ขนาดว่าจะขึ้นได้นี่นะ ขนาดว่าขึ้นได้ถาม โอ้ย ไปเห็นนั่นหรอก อยู่แปะทางอะ เออ เมื่อไปขอเมียให้ทางไอ้วิกเด้ ไอ้พ่อเปียวว่าประมาณชั่วโมงนึงแล้วว่ะ ขึ้นไปฮอดแล้วว่ะ เพิ่นบ่ไป เพิ่นบ่ไป ลูกบ่ได้เอาไปเนาะ เอ้า ก็อยู่สาว หนึ่ง เนาะ สอง สาม เศรษฐมวกบ่ แม่น บางทีอยู่บ้านน่ะเด้ บ้านสาวลำเพ็ญเพิ่นนั่นน่ะ นั่นแหละ ฮอดนั่นแล้ว ประมาณชั่วโมง ชั่วโมงปลายพุ้นแหละ แล้วแต่แล่นรถ ชั่วโมงปลายๆ พุ้นแหละ ผู้มันผู้บ้านดงผู้วะ ไกลเติบอยู่ ชั่วโมงปลายๆ 2 ชั่วโมง ถ้าว่าลูกไปนำหน่อยสิให้อีหน้าพาไปอยู่พุ่นน่ะ ลูกก็บ่ได้ไปอ่ะ ไปกลับมาอยู่ บ่ได้นอนกลับไป บ่กลับบ่ บ่ไปกลับกันพลอยเขา โอ้ ไกลเติบใด เอ้ยเนาะ เพื่อไปกลับ บอกกับลูกกอดหอมกันใครอยู่อ่ะ อันนี้เห็น เมียจ้ะ กอดหอมเมียบ่ได้ ถ้าเป็นแม่ก็อยากให้ลูกก็พอดีนะ ขนาดฝันนะว่าแบบว่าผัวบ่ฮักลูกยังเครียดได้นี่ เครียดผัวบ่ฮักลูก ฝันนะ ขนาดฝันว่า ฮักแม่ก็อย่าแต่ให้ฮักลูกได้นี่นี่นะ น่าจนว่า โอ้ย โตเป็นนี่นี่เพิ่นอะไร นี่ดี เออ ไปซะ พอแล้วพี่น้อง แฮงยาว เว้าหลายแฮงยาวเนาะ โอเคเดี๋ยวเนาะ โอเค อยู่ดีมีแฮง ร่ำรวย สวัสดี โดย ไปก่อนเด้อพี่น้องเด้อ แล้วจังว่ากัน บ๊ายบาย